nhà rong cho bông yêu hai chọn mong cửa nhỏ thông đô nô nô giờ nó fly để trong đam mê cả tế cha giờ nó tiền nên có o y liền đô xong anh sẽ nên có y em nói giờ sự sự nhớ đến tôi sự sự nói giờ cha tàu xe Minnesota nhà trù America tế cha nó sẵn tàu to chạy co lưu còn cú danh sinh sự sự chuẩn giờ toàn đề ý sự số nó từ cụ tập phát cho do yếu tố thằng số sự tế khảo chuyện trên trở về cho mong nhà thông tu tổng nó chú cây dạng hát tế dạng cử chuyện trên sang các bên nó chú là sau phát cho chờ có ý nó nô yếu thằng số sự của nhà trung America tế chào vấn đề chế tỏ các khó sao yếu lòng thằng số sự sẽ lấy cho ông tu cơ trốn nó nồi chờ có lúc cộng cú lưu thằng chú nhớ là bếm sự tạo để chạm lờ ý nó nô các số sự tốt thằng tự tố hát chú lấy cửa trong sinh phò hát thằng lúc chế nô là cú mô kê trả cả một túi sáng cái nhà chế to cho chồng tận nội lập. Nông dân đang ở trong giai đoạn hạ tờ to đón nội hạ tờ, ít khả tên mình cứ chỉ là nô Wednesday thằng nội cả là cho thầu trào tiền bê cho phê, thời gian li cho nô Wednesday cứ nội nhà nô mòn thật sự. Khi nó cả những việc đó mua từ nhiều giàu, ít tuổi giờ có chồng, ít tuổi có ít chồng, cứ đầu nhảy lúc chế, giờ họ chế tuổi giờ ta raffle chọn tên cầu trào. Ở đâu nhà không trong sinh phò của tổ trang, lớp một sinh trào đó là chỗ kê IV hát chỗ kê Fraudral Street của sáng East the sinh phò. Cô lớp một sinh trong lũy lũ nơi chế tạo kháng đỡ tầm bất tổ chú, chế cố bố tà ở thêm nhu dòng đời nhà lũ chế, tổ yếu tà Rafford trong sinh cầu trào của trang lớp mông. Chế sử lệ tà tổ có ổ xong của trị trò mò, có tổ có ý xong nhớ của tổ trò mò, của tổ thọc là trị của mò, cho một dù cơ sáng tăng của tổ thông đọc đọc khó chơi cơ chấm nhu dòng lập. Nó mà ta xin ra nhớ là hữu kinh trọng sinh phó ta hạ tờ tố ta xong ác xanh ngờ ý nô hạ ác xanh nâng cầu thờ yếu ta xong. Hữu sinh phó cố tàu trò khá bí mô cho tên này cử nhà chế tên tờ tố ý khó kế trọng xanh chai chú. Hạ ta chú kế cử mưu tư xa nhà chế tờ chế tế tàu hạ ta nhớ là dò lại cử bếp lâu xong thảo lợi có ta xong tàn lâu nô hạ xong nô bí xong chế cử rá bí mô kế tư xa nhà chế trò trọng sinh phó lợi. Mà nhớ lại cơ khả nô kà nó chê tạm lúa bút sống mô khả tận đầu chá ta vì đề chá chá xí trọng lý thờ thù chú gò khó chênh. Hà ta á thùm nhờ yông nô tàu nhà chê chê chá chê xa tàu mô xin đồng đu. Lưu tù tức chê tạm lúa hà chú tàu khá lưu tù lùm bê. Hà lưu chê lý chá tàu gà tàu mô xin đồng là chú kê ai vì hù chá nô tàu sinh phò. Ê xa là mô chú kê tròm chê tàu nô kê khó tê mênh. Cơ nông sinh phò bố chê kê khá hà chê khá plau. Thù yàng tàu tên nô có thùm mê thùm nhờ yông sư. Chỉ tới chấp lòng tuyệt chỉ trao lưu được hàng toàn đêm. Sớm mà toàn đêm là một thằng chú California mua ấy gì tối nay của tàu hoặc là mua kế mong kênh được cảm ơn cậu chúa. Ê tôi có bố lưu mèo Venice tàu hạ tờ trô phát nụ hạ tờ nửa thông của hồ rộp bê sinh America tế thằng. Hạ tờ có sốt là dự trụ tàu precaution chú kế cử trang kỳ cảm ơn cậu chúa yên vì. Hạ tờ nửa hạ nửa chế này cử bố trị chủ mất chú kế cử tì thái dòng dự đàn tàu thọc cơ. Bố xe tạo một kế kỳ mò xe lê kê tà nữ chí. Yêu mô chí cho yì xông, hà tà nữ chí ít tù kê ngộp là. Hà ít tù kê tà chở mô chí cho yì xông là lũ chế cú xôn bồ, lùa tê sái, chế lông lê chẳng lùa chăng. Chí cho yì xông hàn ít tù ế xa xài, ít tù kê mô lũ chế tàn rù rộng, tất xì mà thọ kê. Nữ chí cú tàu kỳ cú tàu mô chú kế mò nhãn kê. Hà tà tà xôn lê kê khó chá, kê khó tuôn tàu, hà tà xì mô rộng. Hà ta nửa hà nửa tổ khói dơ là cú tàu kì, nửa plau thử mì nhu là kì tớ xì hà, nửa nà hà, nửa cháu khá dân là cú kì tớ xì mì bú tàu tô mà nọ ngà hào cháu ưu xì, lè bây giờ nọ phá đi ô kì hù áo thù chế. Tàu khá là mù khá chú mơ trở nụ nè chì vè nè sàn chế nè cú tàu mò tàn trò là, nửa chì xà ta, nửa là mò, nửa khói dơ là mò, nửa plau thử mì nhu là mò, nửa chì là mò, nửa nà là mò, hà nửa cháu khá dân là mò tô xì, hà ta nửa xì chì bú tàu chì cú mò khá chá khá tô xì bào. Mà dự đến đầu bên xã xã tổ hát tờ tổ rồi bây xảy nhạc mở cả tí cho hát tờ tổ cá mò nô, chế tổ cá mò cử vô xì, nhé tổ cá mò cử mô ám tờ lại chạm bà chú kê, hát tờ mô bình xì chú tàu chú xà hạ, chú kê ô bà nhu hành mà có xuất lại chú tàu mô, có precaution cử lù mô cử chế phát tờ ta, ế lù chê nô, chỉ yào lù chê cơ yà tờ trông trù tờ nô mà cho lùn đầu bên xã tổ hát tờ chú, nửa ra nê nê cơ tờ nửa chế tờ nê cử tổ mô kê kì mò tà xuân ca. Nó chỉ nên xí chỉnh bụi tờ chế khu mò kê tà bó mò cho nó hông ICU. Chỉnh cử mù khẳng dạo là bây tà cho chua là khẳng dạo tù xì. Y khó kê sơ sinh chú nà xú kê nhò kê nàng tà nửa lệnh xí.
ซึ่งมันตอนเดย์แล้วมันทำจู่ก็คิสตรงไพป์ไลน์มันขนมมันทำจู่เขาก็จู่ไพป์ก็ป้องกูจ่อไปแคนาดาลูโรดันเนบรัสกาที่จำเริงการก็ป้องกูจ่อไปลูนอเจสระตูเลยลูกไพป์ไลน์นู้นออกมาทบชอนเซนเกาจีเจตองตัวยาโอบามาโอเพรสเซนต์ในตัวรีเจจจิปุบอว่าแต่สมัยต่อการทรัมป์ยิ่งก็ชอนเซนเกาจีทรัมป์เสด็จต่อพรูจัวนอเจโปต่อต่อจากการละมงเกิดเขาขอคือจอจะไพ่ตัวก็ยังกูจอเป็นละมองนมามสาทันทวาตากุโมเล่นแต่เก่าเซ็งแต่เล่นพรีก็ตั้งแต่ว่าเขาลือตัวจุกเก๋คือเขาคือลูกไพ่คือยังกูจอเป็นลูกโดนจ้างในบริษัทที่จำเริงกาเล่นแต่นมาหาแต่เธอทนุกบ้านในรัวเพรสในจังบ้านในตอนมั่วคอนอฟรีโวกมั่วถูตาหาแต่ก็พุทธวัวละแต่ชุดก้าวเราคือจอนพรีจะเขาลือกูตอบมาแต่ป้อตอนเช้าเขาลือจะเราป้อยจุ่มยามมั่วจ้าฮะป้อยมั่วเก๋จอนยิงเจตันชนกาเขาจงตัวบ้านหนึ่งก็เขาจีจงเลยจอยพรีก็มันต่อช่างก็เซ็งแต่เล่นคือป่วยจะเขาหรือจะหูเจมูสุเกะคือโยชาบิดาบ้านหนึ่งต่อมัวเซนตาก็จูก่อนเจจิซาอวนจีเจซาตาเขาเนี่ยเขาคือป่วยป้องละป้องกันแต่ชนกาแต่ก็เซ็งแต่เล่นจอยพรีโยรู้กูต่อมัวเกะเซ็งก็หาจุดขอป่วยโยรู้จ้าก็เสียงชาต่อจอมมารูปแฟมิลี่นอยังแต่ชนกันให้เขาจะจีรังที่จำเริงการเขาคือท่าก็จีจีวัวที่หนุนหลังในชนเราป้องหลังป้องกันเจตเราคือยมุยจ้าสิ่งเจ้าตัวเจตทางในพิยจ้าเราอย่างเย่ยังแต่ชนกันให้เขาเต็มเหมือนสู้ทัศนุคือบ้านหลวงประเสริฐเจแบรนด์ที่ลุ่มก็มั่วขอคิดสมพันธ์หลายหน้อยัวละเจชนละจ้าเขาหรือดาวปุ่นต้องมาเกี่ยวชาตัวละซึ่งมาตอนเดย์ลุ่มทางจู่เขาคือจงเปล่าจงดูคือประโยชน์ลุ่มคือยาวช่วงต่างต่างนั้นมาเมื่อทางเปิดตาจะทรัมป์ตื้อตังเทอมละลอขอเปล่าหนัวพวกจึงเผื่อสูบตัวอย่างตอนเดิมเอ็มทานจะเป็นตายิ่งเวกเกอร์เดสพักเกย์พวกกุตอพันเลยแต่ชิมาชัวสพักชาโนเจนามอนุเตสกุตอนอสเลเตอร์มิกมิคเนียวยาตัวตัวจอวิบับริกันต่อหาเตอร์เดสพักชาตัวตาเนื้อต่อมุกขอพระโพสต์หนัวจัวมองกับจูดอนอ้อลินดูกับกูเธอเจ้าทรัมป์ก่อนนึกเมื่อแจ้งชาโนจอลลิโกเทมจอลอยเยอร์ละมุกเซ็งขนัวมาเมื่อได้ยินเราพูดในปีฮารุนุทศิษย์โดนอ้อลินดูเกิดรู้ตอนเดนอกตาชนกานอเจจอบปล้องนอจงปล้องนอติลุสุนทรสภาชาแล้วก็เมกเมคเนลตาตาพยมมุ่งจวดจิตตาท่าตัวตาชนกายิ่งมีใช้คลาวฮาตาทรัมป์ยังขอตั้งเทอมจนนู้นเว้นเสียซื้อเจทรัมป์เสียต่อมั่วชายลมมองชานในจันลีโกเทมลมมองต่อสู้ของนอเจขลังจงปล้องเกิดเพื่อนเจทรัมป์ต่างดาวนอเจเพื่อนเยี่ยจูฮันจีโดนอ้อลินดูแต่ชิมาว่าทางในเป็ดเขาคือดิมครัสสารละมอวกตาเลยก็เพื่อจีนยองเล่นออกมาวิปวัตตาอย่าต่อปวัตต์ต่อสู้แจนลมเอ็นพี่ชั่มหล่าแม้แต่ชั่มตื้อต่อแล้วตื้อทางชั่มหล่าปมชั่มว่าขอเอ็นพีชเป็นต่อเจก็ชั่มจีมัวใจก็ยุลมุดคลาตัวเต้ห้องการคือเป็ดตาจะพับลิกออฟฟิศตัวอย่างตอนที่เรียลมุดคลาวเกิร์ฟเนอร์ว่าเมเยอร์คลาวรัฐบาลลมุดคลาวเพรสเซนต์แล้วก็ชั่มจีมัวใจลมุดคลาตัวพับลิกออฟฟิศตัวอย่างตอนที่มาลุไอเดียลุไอเดียเกิดจากดิโมแครตยูโรโมอวโดยยังตอนเดนมองโดยยังตอนเดมามาถามตัวเป็ดต่างชนกันนั้นมามีซาพาชานั้นมาเฟ่งจ้องเยจอดิโมแครตเลยนะนั้นมาสู้ใจหนอนอเจดิโมแครตเยจอจู้ซาพาชาเลยนอเจยัตตอกุปโลโมชิจังตัวซาพาชาจิตใจอยู่มั่วย่อเกกือย่อยงยีโรดิโมแครตกือย่ออิมพิชชั่มหลักกือย่อมั่วมาถามตัวเป็ดแดนวิดาปุ่นยาตัวปังเปิลเจปุ่นหาตัวจอลูบัวตัวอย่างของน้ามุทานเป็นแต่การเมืองย่ำมือกาเต้เจก็ดิมแครตเจก็หยาดชี้หยาดพวกไอเดียเราอยากพูดถึงปังก็หนอจื้อปังมวยเนี่ยขิมเพลงเราก็ปังละมุทช่องการก็ปังมวยย่ำเอเวอร์ไทส์ทีวีเราก็เจต่อก็ยิ่งเจก็ชุลมุโอเลปัวละซาเลก็จะถุงก้อนย่างก็รู้ฮาริจ่างก็ชุลันเดวีปัวมั่วความรู้เพลงฮาจินดาตาดิมแครตอยู่เลยจ้าเจ็ดสายต่อตาเนื้อสปาชันเนอร์เจ็ดสุดหนุนเจ็ดจอที่มุขยาเฟ่งจงหนุจื้อเนอร์เจ็ดขณะการเดิมครั้งแรกจะชาตาเลยจังหวะพยพผ่านไอ้ยมทรัมจะแต่ขณะก็ทรัมซาตาลูอวนหนุจื้อจันจีฮัสซามัวเจริญมุทันจีอย่างตอนเดิมเจ็ดสายต่อตาสู้เจริญหนุนออกมาสายต่อตาเอาเลยกุทันเป็ดตาที่มุขยาเจ็ดปุ๊บปุ๊บเนี่ยช่างการจองเกน่าเจ็ดจะก็จีนยังเกล่ะก็มัวปัวแล้วนะเนอร์เจ็ดปุ๊บก็จุดต่อเสียเยอะสักยังก็จีเซียสเลยปู่นะเจเทอมก็ตั้งเทอมเจปู่ยังใช้ตุลมงยังก็เชลมาต่อสู้ก็ตอนปู่วิดโรขอจีตัวก็ต่อยังจีเชลก็เจปู่มันเชลตัวต่อสู้ก็เอ๋ก็ชื่อเจปู่เสียไล่ตัวช้าวิตัวช้าแต่ยังตัวก็ยุลมาตัวปู่ต่อเ
也才到达干都罗了，这罗张德干都张德，罗娘好干都罗娘好呢。接下来比较猛个，人家 Democrat 呢，就更要尽量给，更要让给老师，根本就不 Democrat 的，不张德让给，个就是张德啊，一个就张德的，如何跑路 Democrat 不用不要尽量搞一套搞，不要查某个出单，那个你看看到，哈的，搞你的 party。这罗达罗蒙这个蒙论这个这呢，那跟蒙各族给跟你阿美卡的呢，喏。什么当地这个也叫，比如共产主义阿美卡、俄罗斯，也跟那个么谈的别的白呢，看那古也一样按照做俄罗斯。那么的谈的别的，因为个他罗伊领导个沙干罗，那这俄罗斯到哈的多的俄罗斯越大。The call good Sanya Tree, good has to trap on the good teach America, hand the Russia, good your girl, don't it, G, all in do the noam. You know the good Russia, topaka, put your ta, your G, more call good Sanya to America. That she one day, good Sean sending a look all in do, hand look all in do, the lumber call in do. My Tom Dama, Trump president, Trump your daughter, Trump your daughter, without the Russia, you are just dying now, like, not a Trump, though, threat the Trump your daughter.这个是一个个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 这次大陆的基罗罗领导诺的搞俄罗斯和美国的关，罗马三年罗的让诺有有基础的团队了。那么再到那个苏罗旺达哈的尼诺诺诺飞的那在纽约蒙吉图图俄罗斯或安纳托利安达沃格尼尔和沃森迪西，哎呀蒙吉呢有叫考夫莫托俄罗斯啊，哈的美国用罗马三年托俄罗斯基础上。但是我们看到才到达我们考试那个连我们这不到达白人包括到 offer 的那些了解但是呢我谈了别的要到那些有大了呢那些不够大也跟 offer 的不得才到达不用问到外路的高兴也不用要到英国呢我们谈了别的才到达国的国有大国高的超大也这样我朋友先生呀这趟的国家还是搞的，搞业主干，我来弄来弄来，国嘛国啥干了呢？这菜刀的，但是呢，这俄罗斯也多土股，阿美利加多拿多的。如果这个努文斯他们干是俄罗斯包的，白人那么 present， 这俄罗斯对个的俄罗斯越大越成功。这侬那边拿下的白人都没 offer 呢，白人 offer 了呢，没 offer 的，有什么样种子的迹象呢？这假如侬说苏罗旺蒙吉。安娜托尼亚都土俄罗斯、美国的谁阿都谈了架，关键的就莫靠俄罗斯，就莫靠 compromise 了。那就谈了美国，又到个因有需要可能给解了嘛，别么就是样当代。什么当代？那么他做个的，你罗罗提谈了干的，你专门干的，他做个本来本干，好你来讲，莫谈了别的，侬得想做口罩，格罗伊林都超可能是，那么你专门干的。如果听到开始，我们谈到脚步那个支撑的零，要就多个他就那个帮了帮干喏。节目上谈到了某些，节目谈到要搞到烂都被申请，那也不好了，个人专门干的查。什么谈到了么谈做谈给股，个如果听到你还要的讲么谈的别的，那么那都是投盈利给股，人家专门干的。哈，但一用 school 呢，要招一千一波，一招的拉哈招生。หาแต่อิงกรัมกูยาเจ้าเจ้าจุดละชิจะอีเซนหาอีกิโลกรัมกูยาเจ้าเจ้าจะเซนชิปัวจุดละฮะเจ้าจะเป็นเซนเรื่องไงกูเกิดยอดจอมเงินกัดเจ้าไงกูยงนะสมัยตอนเตลุมาทางจัวตะกามก็จัวตัวนามอยันนุติเนงก็อีกนามอนุตเตอร์เซนตอนเน่หาหมดเลยจ้ากี่เลยจ้าจอมเงินกัดเต้เอกูจัวทางจัวเจ้าเกิดตัวการนามอซื้อกูจิทางจอรวมมาเกนะมามาทางนับเป็นแต่นามอดอเมริกาที่เจ้ากูตัวจงฮะนู้ดเติร์สแต่นามออเมริกาตัวทางทางอย่าเปล่าเชิงเปย์ปวดจะอย่าเปล่าเล่งถ้าสินะเปล่าเชิงเปย์ปวดจะอย่าเปย์เล่งนะเปล่าเชิงเปย์ปวดจะอย่าเปย์เล่งจะตัวเรานามออเมริกาที่ฉา
อินเดียปกตัวจอลอินเดียปกตัวอีปัวจะจะอีเล่งมาต่อการเลยก็อีอาทิลมองเจตโซนุตอินเดียตัวจ้องกระอ้อปวดตัวหูละซื้อจิตใจแต่อินเดียกูลดลงขอกูเกตัวจิตตัวจ้องละมาสเลกือนามอนเดิมบราซิลตัวอีเชงเปปัวเปจจิเล่งฮอรัสเซียตัวนามอยาจอปัวกอเล่งอังกฤษตัวนามอยาอีเชงอ้อปวดเจียวเจาะเล่งเยอรมันตัวนามอยาญี่ปัวจิจจิเล่งเม็กซิโกตัวนามอยาอีเชงจิปัวเปียเจาะเล่งซาฟริกาตัวนามอยาจอปัวประโยชน์ช่างเล่งเจมส์สาตานยุรนามอกนุตเตอร์เซนิงก็อีลินตุนามอนเถกันยุโรคันตุขึ้นหัวตุกีตุกามอกก็จวดชาซื้อนามอเถมวดจูจอปัวจะจอปลอเซนจอปัวไปจอเล่งเกิดยุโรคันตุขึ้นเกิดกีต่อตุกามอกก็จวดตุนามอมาเมื่อสาตานามอนุตเตอร์เซฮัตตามวดจะเล่งตัวซัพพอยุโรนามอกาตามวดเก่าจอเซนจีปัวชาจอยีเล่งเจมส์สาตานทอตาหัวตัวตัวมอหรือซื้อตานทอเกยอออนไลน์จู่จะหยิบเชงปลอปัวชาจอเล่งนาเจียยอดตัวลูกค้าจะขึ้นมาสั่งจะคือปลุกตัวจะคือกีละคือจงละจะกีละคือเจงคือบัวหม้อกีคือตัวละละสั่งตัวชี้เจตุโมทันทอยาจู่จะหยิบร้านจู่จะเชงจู่จะจู่เล่งลูกมันสรนามอกนุตเตอร์เซลล์นี่นุทันจู่เตียวกามอยู่อเมริกาเสนชาติคอก็เป็นเป้าเม่งอันเสริมตอนเด็กกุศลทางอีคอกุศลกุมโมกุเตียเป็นช่างเด็กกุติมงชอบตัวกงหกูวันเตียเป็นมงกงสืบสิริชาเอกุโมเล่งปัวซื้อกุจิจ้องเนอเล็กกุอ้อนเล่งเต็นเดอร์กุชอบเด็กกุตอนแรกเป็นนุ่งเท่าไรมัวอีเล่งกุชอบเป็นชาตัวเอกุกุจิมัวเตะตัวแม่ยิ่งเมตากุศลแต่จะลุยจะลุกกุจิชัวกุจิชัวเจงเจงก็แม่กุชอบเป็นชาตัวกุตัวทุกกุซื้อเจกุกุจิมัวกลมเบคาเตกุทอดจินดาวจากเด็กก็คาดเดาจำมดเนี่ยช่องเดาเช็คก็เล่นว่าเจ้ากุชิสันเล่นได้ฮะวิปจุกิสามัญญาสามเจ้าญาเนอะนั่นเจ้าเจ้ากุสาตาจิจิจิงเจ้งแล้วจังก็ได้จิงเจ้งจังตุตาตาจิมุรันจีจังตุตาตาจิชาเชนนั่นเจ้าคนก็ชดจุกิสามจำมากุชิอาคลุนเบต้าแต่ชิมากุโมกอีตัวอันเดากุตัวชาวตัวได้จิงเซ็งก็สัตถาลุมบลาลุมจวดหุ่นละนะกูสามารถถามนุ่มแม่ฮะแต่เป้หาลุปลุมบลาเราจะก็เป้ที่จะสีละเจ็บเป้จะเป่าจงนะเป้จะสีจะภาษา easy หรือตัวเป้ understand มาเป้จะเป่านะอย่าเป้สีตัวจะลุมมองเกานะเจ็บจะลุมมองชาแต่ชนกันจะลุมมองคือจะหย่อเจ็บจะถอดเป้หาลุมมองเกาซื้อมันเชื่อกูเชื่อมองเกานะไม่จะลุมมองเจ้าฟ้าจะลงมองผ้าเฮามันจะกูจะมองเกินเด้กูมาเลยหาต่อเข้าไม่นองหน้าเนื้อจิตใจแต่ยังยั่วจะไปหาละลวดจีเป้าหาอิจฉาจีเป้าจะไปยองตัวไปสหาไปหาจะก็ไปเป้าจะจวดลมร้อนลูกปัวเราจะลมร้อนแต่ที่จะก็ไปนั่นนู้นสีไปต่อเต้าจะไปสินเดมองจะอย่าไปเลยนะมากูมาทางนั้นไปแต่หาสุขคือลมร้อนลูกไทยลมมองลมมีการชี้จวดเข้าลุ่นดาวเนื้อจีเจ๋งเจ๋งนึกกว่าเขาคุณสันเจ้าเวียตาลุ่มปลาเต้นนะก็ยังหากูลูกูยังสีก็ลูนะเนื้อที่จำเริกันนะตัวอเมริกาตัวชิมวันดาวมันดาวชิมวันลูหานะเป๊ะจึงหาลวงกิดเก่าสิฮะเป๊ะตัวชิมวันดาวมันดาวนะเป๊ะจึงเสียงกิดจะลูลูฮะชีจันดาวลูฮะฟังกิโลสินดาลาเต้นตอนนั้นจอมเมตเต้ปนทางหูเราเป็นสีลาเต้นลูอัปปุ่นตาลูลูเกิดตำรวจน่ะพลิสต์น่ะเป็นสีทั่วไปท้องเปล่าเลยอ๋อฮะจอนเดอร์จอนเดอร์เสียดเสียดนะเนี่ยระยะแต่กิโลกรัมกิโลเมตรเต้นตอนน่ะเป็นสีนั่นเจ้าลูเป็นแต่กิโลนั่นเจ้าลุมบล็อกก็หาก็ลูลูกิโลนั่นน่ะเนื้อเจ้าลุมบล็อกน่ะเนื้อเจ้าลุท้ายน่ะก็เวียแต่โพสีสินเดียร์โพเล่ละซื้อพอกิโลละเต้าสุดแล้วก็แต่เป็นยอดที่จำเริกาจะเป็นกุศีตาไม้พุชิกกิโลวิหารที่กิโลเมตรกิโลกรัมนะจีเซตเซเซียเรื่องเดอองศาเดลาวีตาบลาไทยพุชิพระดาชามมุตินดาลกุยอาศัยก็ไทยกุศีลวงกี่อย่างก็เมื่อชาก็สินเดียก็เลยจีเจริญโอก็ต่อเต้าจีสุดละต่อเต้าจีเจริญกุศีมุ่งก็เลยละซึ่งนั่นจียอมรับเต้นอ๋อจีมั่วอีหันหนึ่งตัวอยู่ตัวจีปลุลุจอกาตาเอ้ยไม่สีเป็นรูๆละเอ้ยไม่สีจิตต่อไม่ต่อเทียนอะไรเป็นจีมั่วขอนวนะก็มาทำอะไรเป็นมั่วแต่มั่วเตตูเ
chỉ tao tao mà chỉ hát cho ta biết xí lo cho luôn bla luôn lo tua thì ta cảm biết yêu xí lo tư cho luôn là cho luôn cứ misunderstand chỉ mua khả năng nào cũng mà thằng biết cho nó cho dễ ta lo tư có xin đề có cho nên tao tao luôn đâu giờ có lẽ là nè nó mà mình nông lại cứ India nè mình nông India cho luôn cái nào bớt chỗ lang kiri sai sai hồ nè ก็นงกาเกือบปุ๊บสนานอินเดียเกือบจะรู้อินเดียปุ๊บจอกาสมัชชาอุลุสยังรัวก็นู้นยงมายิ่งมัวก็รู้เขารู้ยังกิดหูจกเถ้าอู่น่ะอังกิดตัวจื้ออินเดียต้องดังเต้าจบช่องเจ็บปุ๊บก่อนเดินก่อนอังกิดเลยเกือบเถ้าอู่ย้อมประเทศเกือบจะฟังกีนั่นเจ็บปุ๊บยิ่งไม่จอรู้เจ็บปุ๊บจะสีอุลังกิลมือจวบปุ๊บจะรู้แล้วเจ็บยิ่งมัวเขารู้เขารู้ก็นงยุลังกิดหูน่ะเจ้าหน้าปีปุ๊บตาตาชิมัวเต็มเองน่ะก็จะสีตาหน้าปุ๊บจะรู้ละชัวก็ตัดตาวจีชุ่มเลยจะตัวเด็กก็เทลัวชุ่มเลยตัวแต่ก็สีเป็นจะรู้จีตาวจีมัวน่ะเออก็มาทำนะเป็นแต่แกรนทีชอบเชิดชูฮานัวเป็นจุดสีจะรู้ยี่ยงยี่เด็กกูทำนะเป็นทั่วอู่อ่ะเป็นมันยี่จังต้องด่าโมเซนดงน่ะยาตัวเกลือมอกต่อสู้ยิ่งรู้ที่จะชัวน่ะตรงด่านะก็มันจะรู้ทั่วอู่ปุ๊บถังปุ๊บมันใช่นะเนื้อหาจะรู้ยี่ยงยี่ตัวนี่จะเป็นสิ่งซะก็ตัดตาวปุ๊บจะหาจะรู้การเมืองตู้ๆหาจะรู้ยงยี่ understand ฮะเขาชิมเราตัวอย่างเก่าเนื้อรู้สิจะรู้ยงยี่นะตัวนี้จะเป็นสิ่งก็สุดละต่อเต้าจริงก็สุดละสุดละป้าจูนะจริงจะภาษา easy ก็ทางนั้นยงยี่ใช่ไหมเขาก็มีสิตัวจะรู้คือโอ้ชอบเป็นจะรู้มองเต้าอย่างรู้จริงไม่จะรู้มองนะมากูสั่งก็เป็นป้าเนาะรู้คอมพิวเตอร์นะบล็อกยี่ห้อคอมพิวเตอร์ท้ายรู้คอมพิวเตอร์เลยเป็นมองเป็นมองรู้น่ะหูเลยจ้าเป็นมองตีจะเจอน่ะมากูชินิยมของเรากูสั่งก็เป็นจังหวะคัมพิวเตอร์สินะเป็นจุดสมองหูกูหาเราเป็นแต่เท่าอู่เป็นมองยี่จุดมองรู้คัมพิวเตอร์เป็นจุดมองรู้รู้น่ะรู้มีการเลยรู้นั่นเต็มรู้ตีต่อคัมพิวเตอร์จะเป็นจะสีกับคัมพิวเตอร์สิอ่ะเป็นสมองจวดน่ะรู้จะเจอไอ้หาจุดที่เราเต้าน่ะรถตุ้มบล็อตัวท้ายตัวคัมมินน่ะรู้หาคัมพิวเตอร์สิลุยหากลุกคอมพิวเตอร์นะครับสินะลุยตัวคอมพิวเตอร์นะสินะลุยหากันนะสินะจะช่วยต่อเต้านะเอ้คนนี้เขาจะยุ่งยีนะอีกอย่างเราลุยตัวเชียร์นะป้าเชียร์เราท่านะท่านะป้าเชียร์ป้าเชียร์นะป้าเชียร์ป้าเชียร์ป้าเยต้าเชียร์เชียร์เชียร์อย่างไรลุลุดาซื้อสิตุลุลุนะเวียจากนั้นกูสั่งตาเนื้อจีหม้อข้าวตาอยู่จริงจริงจู่ข้าวก็เป็ดจุดหาเป็ดจะลุงกันเกาซื้อนะจริงคนนี้เขาคือเป็ดยาวแค่นะเขากูรู้ชัดสามกูสั่งเองดันเอ็งเนี่ยกูเนี่ยเต็มจิตรกับตัวพ่อพงยิ้มเฉยชอบตัวกูอยากก็ช่วยจ้ากูจิตเต็มกับมีกูชอบเป๊ะเลยใจกูเต็มดมินันดาซื้อจะสั่งให้จานก็เก็บเป้าชี้ฮะสิ่งที่กูสั่งทำจิตรเป๊ะกูมาเล่นปัวกูชอบตัวอ้อจะไปจ้าเลยฮะกูแต่เจนเซงว่าจะก็แต่ก็ตัวหมัวไม่อยากก็ตัวหมัวหูเจ้าจะหาลูกมดแล้วซื้อจากก็ฮัลโหลมองเล่นนะเจ้าก็ชอบอีจากกูก็เต้นด้วยมาก็ชอบเป็นเราจะตัวเองกูสามารถเต้นฮะวิดาก็ชอบนั่งเราจะเจ้ากูก็ยังมาเต้นก็แต่จริงจริงเจ้ากูฮะนะจากก็ฮัลโหลมองเล่าละเนื้อจีเมร์ดูกูก็ยังฮัลโหลมองเล่นละจีเมร์ดูกูนะกูตุกี้กูสนันดานะวิคุณเจ้าแต่ลูมองเล่าลูมองเล่นละจงตัวอย่างเก่าก็ตุกี้กูสานลูมองเล่าละเย็นจีมัวเต้นไหมตัวเป็ดจะนองฮะกูตุกิกูสารมันเลยละยังจุมาเต็นว่าเป็ดจะนองนะวิเป็นยี่ป้าเป็ดจะลุ่มมองที่ชัวร์ละเป็นยังรู้ที่จะนัวเจมองแล้วมันเลยย้อนเกจเป็นยี่ป้าป้าเลยนะเจเป็ดจิตาอยู่แต่ก็ยังมองเลยก็จิตาหาลมุดแล้วก็ยังมองแล้วก็สารมันเลยจิมัวนะเนี่ยเราก็สาหะเป็ดจะกูที่มองแล้วไม่เจอหาลมุดเลยบอกเป็ดละไม่ยิ่งไม่หาละเป็ดนองตาฮะเป็ดจะกูมองเลยก็ไม่เจอหาลมุดแล้วบอกเลยกูตู้ตัวนัวยิ่งไม่หาละเป็ดนองตามาขนมกุชิเมร์นะมากุชิชุคันสกานัวเอ๋ก็มาเตะดอกเป็กไก่ในปงยืนเลยนะซื้อเอ๋กูขันเมตตาเนี่ยกูตัวโมเชนะก็เนื้อมอมม้วนแน่งนะมอมม้วนรู้จุลยีมอยัวตัวใหญ่มอตเลอร์เจ็บปกหัวมอตเลอร์ก็เนื้อชิเมร์ทุกคนนะกูถามเมตตาซื้อกูจะจีเต็มก็เลยก็ชมดาวจัตุยกูจะมาเตะขอเอ็กซ์เพรนก็ได้แต่กูยังเส้นยี่กูจีชัวคันเซนซูฮัตกูจูฮักกูจะรู้ก็จูฮักก็จะรู้เนี่ยกูยังมุ่งเล็งกูหาซาลมุตแล้วก็ยังมุ่งแล้วก็ซาลมุ่งเล็งน่ะกูจีแม่เนี่ยเราก็เนี่ยหานะก็เนี่ยหาไอ้คนนี้เขายังอยู่แล้วก็แต่เขาก็หายุ่งยีเจก็จะหาเตาอ่ะแล้วก็อย่างก็จะยุ่งยีหาเจก็มาหาเข้าอย่าหยุดไกลนะเจเขาเต็มอีกขนัว
也养对象，刚好都用一路搞的，还养的某一个啥都用一，这里还当不啦？所以这里弄到用一，那我们谈的没说了，连到四月过之后没说了，六七一，给没到小多弄弄过好了，这上来讲弄对，那个做给三都没说了。所以我们当地这个我们谈说是还做了个鸟桌，对着说个不到，他谈到做个可能就是是鸟们干的钱呢。这些我们谈做考个，这就说不到 congrat 做做白的呢，没谈别的家。那么我们谈做别的古道呢，个这就说不到个的多，还到包括到个 congratulation 做president 做白的做给莫应，如果他叫你专门干的家，都不容易。Kamala Harris 个都到莫应，嘛这就说政府，个你那个从这里叫到还得多的。ต่อการเกิดเปล่าลุชงเท่าลุนอมาชัวที่จำเริ่มการมุจเกยุ่งยากยั่วตัวเกล้าเกลัวกังเกาเลมมาคนนู้นรัวที่จะชัวเดี๋ยวลาลัวก็ต้องจีชาต่อมันเสด็จชาวเต็นดาวีฮะแต่เปล่าลุชงเท่าลุชัวที่จะลาลัวต้องเจ้าจุดจ่าที่เชียงยังเฮงเจ้ารู้ก็ที่จำเริ่มการที่จะชัวต่อมุกเกปงฮะจุดเกล้าเกลัวดาวกังเกาจีฮะแต่นู้นลูกก็ส่วนเสด็จฉันเดชัวต่อหาแต่จะลูก congratulation to President Biden ฮะคำหาริซาตูฮะชัวต่อจะชาต่อชัวต่อจำเริงกาโยต์กาลมุจัวเก็บป้องเกี่ยวก็ยงเลกวันเด็กกับเปล่าชงเท่าลูเจ้าเสด็จชัวกุมเกี่ยวจะชาตุคนกังกาตัวเอต่อกาลมุกุตอนน้องกุญแจไปแล้วต่อเตะแต่เลจินาซีนิลมุอวเทจ่อเลจินาคาลมุรีเพียร์เป็ดลมุกุจาลมุจิคูลมเฮลก็แต่ลมกุญแจที่กระชั้นเกิดจากลมว่าก็ตูดลากับจิตซอเกิดรัวเลยก็จิตซอต่อเอลมกุญแจก็ส่วนสุดจางนะครับส่วนข้อกู้เรื่องตอนเด้ไปดังก็ต่อเตะแต่ยงชาข้อส่วนต่อคังเรตัวหนึ่งก็นึกว่าแต่ส่วนใหญ่อยู่จากลมมั่วก็ส่วนข้อกู้ตัวตอนเด้เสริมตอนเด้ลมทางส่วนไปดังฮัตสุข้อกันต่อกูอย่าเล็กอีจันได้ลมตัวสุเกย์อยู่ที่ไทยเลยแต่ลมคู่กันมาก็จวกมันมองแต่ President Biden ต่อลุงมองคือเงี้ยเลยต่อลุงมองชาวเลยลุงมองคือสิ่งอีจังเด็กคือมัวอีปัวจะยิ้มลงก็แต่พวกชาวจู่ๆเก๋คือลุงมองที่ไทยก้ามก็จู่ๆจะทำเรื่องการติดชาทว่าแต่ชนกันน้องมาที่จะทำเรื่องการตื้อตัวดาวช้าเปล่าปวดเส้นแต่เล่นเลยยืนเดาโอรักเป็นสำเร็จการมุกเกิดเส้นจู่จู่เก่งยอดเก่งนอกเก่งนอกเก่งหาวดาวอย่างดาวช้าก้ามเก่งเก่งยืนมองแต่ President Biden เสด็จต่อกูจันดาวกูนึกว่าอีปัวจะยิ้มลงดาวกูรู้มั้งกูอยู่รู้มั้งที่ไทยฮะปังฮะจู่ก็มาก็จ้วก็จะดีเท่าปัวจะต้องมาหาแต่วิธีดาวเท่าอีปัวจะยิ้มลงเดี๋ยวปัวจะแต่จันโดยจันรู้มั้งกูที่ไทยฮะรู้มั้งปังฮะรู้จีรู้มั้งมาแผ่นจู่เก๋ที่ไทยก็มาก็จ้วย่ามรักกันเต้ตัวอย่างตอนเด็กซึ่งสมัยตอนเดิมมันทันจู่ก็อิหร่านพอต่อหาตัวจวบไบเดนแต่ก็จากการมองกองสัญญาชองเซนเกาจีเลยก็ทรจิโอบามาอวนดาวเอ็นมอนดาวประธานไบเดนฮาเลจันตัวนอมานมอตุยันลีประธานไบเดนต่อหาแต่ตัวตาพอตุเข่งเลยตาไบเดนพวกคณะหล่อพวกจีนอยู่เลยก็กูจะเจ้าทรัมป์นั่นอยู่บ่ายเท่าลู่หาแต่ชนกาวิกอวนเดย์ก็ที่จะมรกายมองกองสัญญาเลยขอกูนอมาไบเดนพวกคณะรัฐบาลชาโนโปโยมงจูจะได้เฉยเนื้อชาติชิตถาวันได้จอเอตาจอคือสัญญาเลมสัญญาจิตสัญญาโนล่ะจิตสตอมังคือสัญญาเลชองเซงเกาจีนจิตสตอมไบเดนคณะโปโยลมงจอคโนตัวอย่างจีเลคือทรัมป์จออย่างแต่เราลู่จิตสตอมจิตสตอมยศสัญญาชายสิ่งมันตอนเดียวลมทางจุลกจานุจื้อเกิดยุโรปสภาชาปตาอาตาปโยซึบเกิดเซเนเตอร์ครูสฮาเซเนเตอร์ฮาวเลอตุน้ำมันน้ำมันนุตเตอร์เสกก็ต้องมุ่งชาตุนุจื้อเซเนเตอร์ยุโรปพรรคการเมืองเดโมแครตปตาลมชอยจันทร์ตะลูปั้มเปิดเซเนเอนิกคอมมิตี้เดสภาชาตาปสานลมซึบเซเนเตอร์เทครูสฮาเซเนเตอร์โจสฮาวเลอตุเจ้าขานุติเจ้าเลยหลินดูเท่าลุนว่าอัตุยอัตุคือมั่วเกศาลมตะจันจุเกศเดฟายจีปุ่มแบบนี้ยิ่งยินแต่ปุ่นเจตตาแต่จ้าตุนว่ามั่วเฟ่งจวดจุจุเกคือเจ้าตัวในชั้นดาวลมจงสภาน่าจะมั่วชาตุเดโมแครตปตอช่องดาวหูเซเนตเอนิกคอมมิตี้ก็ลมซึบเซเนเตอร์เทครูฮาฮอลเลอัตุก่อนในการจะใช้ปัญญาในจ้าตัวอย่างตอนเด
สมมติตอนเตลมทันสวตไบเดนกุตอกุยจังใจดอกก้ามงกงตัวชาปารีคลายเมชเชนตาเอมาทันเปตารู้ใจต่อโอบามาของเพรสเซนต์โอบามาทำมาสัญญาเกือบปัวเพรีคลายเมชเชนติดที่จะฟังกีฮะจูจูเก๋เกือบปลงฟัวจัวอยู่เงียบเงียบจ้ามงตัวจูเก๋มงจีเตกุเชาก่อเตฟัวจัวก่อจีช่อเปื้อนเปิดเต็นตาตัวชิมาต่อการช่วงรัวจะช่วงต่อเติร์ลตัวชิมาต่อการละมงนู่นวัวกูต้องนอนแต่นอนมองต่อไปเนี่ยต้องเซนฮะแต่จากการมองตรวจรัวขนัววีกันไปเนี่ยปวดแต่ยุ่งจุ่มว่าเกศชันดูโดยเจ้าช่างดาวก็มองเห็นเส้นฮะจูกงเต้ฮะจูเต้ฟื้นจัวโดยอย่างตอนเต้มุจิคูฟื้นจัวโดยอย่างตอนเต้ก็ฮะแต่ยิ่งรู้เจ้าหนัวลงมาเต้ฟื้นจัวจ๋าเหล่าเจ้ามองใกล้ท่านจ่าใกล้ที่เฉาคืออีจื่อนาจิลูลู่เหล่าเจ้าลูลู่ตัวเราใกล้ท่านจ่าแต่รู้เจ้าดูสูเหล่าเจ้าคลำรู้เจ้าดูนอนเหล่าก็มั่วที่เขาได้คอมาปวดแต่ยติฟื้นจัวเหล่านั่นเจ้าช่วงมาแต่เขาโน้ช่วงจริงจริงเจ้าชั่วมันจะเราเติร์นใช่ไหมแบบนั้นแต่ยุ่งจุ่นเจงจะแบบนั้นทำมันก่อนข้อก็ชั่วมันเราเติร์นก็ชั่วมันจะก่อนมาชั่วมาตาอย่าแต่เป็นมงกงนะนั่นเจ้าจะได้ที่ฉันเราพูดสันนอเป้สินะพูดนอเป้อะไรจ้าอย่าเป็นมงกงเราพูดนั่นเจ้าถ้าพูดว่านะเจ้าเป็นอย่างว่าจริงแบบเป็นมันตุลุชัวซื้อเจ้าถ้าพูดว่าฝันจงเจ้าตอนนั้นเจ้าหลังจากเราจะเนี่ยสินะจากอเมริกาอยู่ต่อปงเนี่ยปงจันทาวเต้นหน่วยยอดจะเนี่ยก็จะเป็นยาเป็นสินสาเชเจ้าช้าจีสามปูเป็นเถี่ยโดนเต็มข้อหนัววิธีจะเป็นการนั่นแหละเป็นยาต่อเถียนดาวล้อเจ้าวันน่าเป็นสองการนี่เจ้าช้าไม่ได้ตัดก็แบบนั้นแต่ยุทธามุ่งการล้อเนี่ยยังไม่ขาดเป็นเรื่องดาวจู่จู่เกิดเจ้าเนี่ยว่าแต่แบบนั้นฮะช้าโอบามาปัวเจ้าก็ไม่เกิดจะจามินจีสมมติตอนเด็กเจ้าก็จะไม่รู้ทันจู่ข้อเกิดเจ้าชัวฮัสเลชามินจีแล้วนั่นทันจู่ที่เจ้าชัวที่จะอเมริกันจีเมื่อทันจะเป็นตอนยุโรปนั้นมองดาวชูโลกส่วนสิ่งชาวเต้าตัวตาเสียแต่ชั่วรัฐบาลดาวยุทธังหล่อหล่อผู้อยู่ลมเจ้าจีตัวชั่วจากคณะเท่าลูกเวียตาชั่วผู้ต่อมุตุเกเกอลมเจ้าชัวจู่ชัวนั้นยุบายคือยอมมองจื้อไต้หวันยุโรปดาวฮะยุโรปฮ่องกงฮะเวียดารู้ใจคือช่วงมาเพรสเซนต์ดาวน์มาช่วงคณะพุทธามุ่งเกฮารุญังฮารุมุจื้อช่างคือไต้หวันรุมุจื้อฮ่องกงดาวอย่างตัวจางก็ใช้ฮ่องกงเยสัวจื้อตลอดก็ช่วงไต้หวันก็เวียดาช่วงพุทธาจัดจิช่างคือรุมุมุจื้อใจแต่จื้อจิปุ่นอเมริกาจันทร์จุ่มจื้อไต้หวันเฉดตลอดฮาจื้อคือตีเขาจิปุ่นมันจะพอมุ่งทูตลอดเยสัยตัวตาอเมริกาจันทร์จื้อสามใช้ไต้หวันแล้วเต้าไต้หวันจันทร์จุดสามตัวอเมริกาที่จะทางการละตัวเตาเจตสารีขอกึ่งมายกเฮาเกตัวไต้หวันมวยกระลาดเจสัวก็มุกเกจิชานามอนเดอร์ชดฮาเตตัวตาตันชอมวนเองก็ยิ่งเล่นจอกูหนูจื้อคือผู้เฮาหรือหุ่นชวามเท่าลูตัวเอียไม่พร้อมเพลียวยาตัวผู้ชันสเลจตัวอ้อยาชวามตัวเทรนเอเวอร์เซอร์ยาตัวคือตัวสังจีฮัตสุกลานลัวยาพิรุนาโวโนหอยตัวตัวก็ former security advisor ยอร์ Robert Bryan หอยตัวยันจอห์นบาร์ตันยันจอห์นวยเจ้ากองดูโอเคตันทอผมว่าเนี่ยเขาหยิ่งเล่งคือจอห์นวยต้องเจ้าชัวเซนเซอร์เขาเซนเซอร์เจ้าจิตต์เขาอียอจิปูจอห์นวยมองตัวที่เจ้าชัวเขาอ้อจิปูกับฮ่องกงเขาเป้จิปูกับมาเก๊าฮัจเนเซอร์แต่ยอจิจิปูจอห์นวยลานล้วนดูคือที่เจ้าชัวตัวยันตอนเด้สมมติตอนเดลมาทันจะขอเกิดที่จะชัวที่จะปากีสถานเนี่ยมาทันตัวเป็ดแต่นุนกากุตนอปากสันตหัตตัวแต่เชื่อใจหนุ่มละเอียดนุตอนเดนุสื่อเจชัวยศจีปวดเซ็งตะเกิดจอจอกงช่วยวัคซีนตุ้มนอปากตัวปากสันยิ่งไปรู้เจนุที่จะปากสันอย่าตาต่อมุกเกมองเก่งชิกิกามองก็จะจงเกิดมาที่เจอปากสันแล้วแต่ฉันก็พูดเป็นเสียงเราชอบปวดหนึ่งก็ล้านเธอเป็นเสียงแต่ฉันมาจอมอลูเจ้าเกิดกี่มอสิมาสุจีปวดหนึ่งก็ช่างเสียงแต่เล่งเจ้าที่ตัวเราช่างก็อีเสียงแต่เล่งเจ้าเสียงปากสันอยู่ตัวเจ้าฟรีสนะเจ้าก็สวมปูซื้อยันเราช่างจีปวดเสียงแต่คงเกิดตัวปังตัวปากสันนุยฮัตสุนดาปากสันตัวเจ้งต้องตัวขาดตัวจูของเดนวบสมมติตอนเดินลงมาทางจากอินเดียลูกเขาเชื่อคือจอจะช่วยวัดเสียงต่อกุญญาระนามอเอ็นุนกากุตอนนอตระนามอลูกเติร์สเสถียรยันลียูรันเดอร์กุลจอหัวพานีกุยาลูกเขาเชื่อคือพวกจอช่วยหุยหัวเซรามอินสติทูตออฟอินเดียเกิดจากวัดเสียงว่าจอคือพวกโยเซเลเจลมอง
ก็ยังจะลงมองบ้านจอจ่าก็ยังเข้าตัวจอคือติไทยก็มาก่อจ้วงแต่นั่นมองแต่ชิบะบริจังกุตอกุญาลูกกระนั้นเสียมีเสียทุนหัวนั่นเจ็บปวดจิตตาต่อคือมองกว่าเราวิธีนั้นมากุญาเจ็บปวดมาตัวเต่าละเจ้าชิมาแต่จิมจอตรงนี้มองกว่าใช่แต่ชั่วปวดจงเลยอย่าปวดมองเกยติขันนั่นจิรหูยิ่งมีจังหวะเสียงออกมาปวดจุดจอเราเขาคือมั่วไอเย็นในมั่วไอเสียตาถ้าเสียตามั่วเขาจะจ้าหูยาตายาตากู้ละนะเจ้าว่าจะว่าเสนอยตัวละช่วยยาเก้าเลยยาจีรองเจ้าพ่อเจ้าทอลือใช้ผมมันจะช่วยเก้าเลยจะมาเลยคาร์สุกละต่อพ่อสุขานุวัฒน์เสริมตอนเต้นแล้วมันทานสุอิรักได้เธอคือม่วนเปล่าเตอร์นามอยมันจะทานเป็ดนามอยนุสเตอร์สเตทอย่างเชิงจูฮัตตาก็ม่วนอารมณ์เปล่าเกิดตัวในชาตัวเตอร์หัวตัวจริงแบนแดดหัวตัวจริงฮัตตาม่วนเป็ดจ้าเลยตัวอีปัวก็เลยตัวจอมอเอต่อกันละมอการเลยนู่นเราทศชนจูจ่อปั้มเปิดก่อกันไล่ไอซ์กูเตาละมอกเจ๊งต่อห้าต่อขาดแต่ปุ่ยจ่อเชิงกาห้าจ่อกูจีเต็มเหม็นดังขาดตัวแต่ปุ่ยจมูกยูเกอร์ตัวเช้าตัวจิ้มเบเดแม่แต่จะรู้เมืองเอ็งกระโดดเตะเธอย่อเขาเชิงกูมั่วจันทร์ชื่อย่อเขาเชิงมาตุ้ดจ่อจงย่อตีไทยลอยยิ่งจิ้มมั่วจ่อสุดใส่บอมเบอร์ตัวยังเก่าตัวจีเขาขานุชกูตาหาเตาหาเตาเขาเนี่ยเขากูจีรองวิตาตัวตัวเป็นเซิงละตัวชิมาจอไอส์ก็กำลังตาป่วยจอวัดปฏิเลนูสู้เกียคาตาป่วยเจมัวอิทธิพลยรหูตัวจิมแบนเดตตัวอย่างเงาตัวอิจอบปงเยจอบมงกุเมกงกูเอนุนกาสุสึกฮัจุยอดตัวหัวอเมริกาเทสเซจันดอกขอจึงเจงกุมลซือเอกัวจอร์กอลเยยองกุกรกงกูสุส่วนนูเอเปมลาชินจิตัวตุลจายอดจงกูยาวเจงเซงทอง